공항 노숙 중이에요. 노숙 중인 이유는 이쪽에 앉아서 이렇게 쓰는 콘센트 없더라고요. 그러니까 있어, 있는데 안 들어오더라고요. 전원이 안 들어왔는데 저희만 이런 거 같죠. 저희 어글리 코리안 아니고요. 저기 보시면은 지금 가려서 안 보인다. 다 보여요. 저쪽 봐봐. 저렇게 있고요. 저쪽은 왜요? 저쪽에도 지금 가방 위에 그리고 가방 위에다가 저렇게 다 올려놓고. 저희 어글리 코리안 아닙니다. 저희 어글리 코리안 아니에요. 비록 저희가 지금 화장실 옆에서 이러고 있지만 저희 어글리 코리안 아니고요. 저희는 그저 그냥 저희의 소지품을 소중하게 생각하는 그런 사람이고요. 저 콘센트는 저희 하나만 쓰고 있고요. 나머지 하나는 다른 동양인 분이 쓰시는데 그냥 쓰시고 저희 앞에서 그냥 지켜보고 있어요. 혹시나 저희가 훔쳐갈까봐. 팔짱 끼고 저희 앞에 앉았는데 그분은 대놓고 찍지 못하겠고요. 그것만 알아두시면 됩니다. 저희 조금 기분 좋은 소식. 저희가 돈모항으로 가는 줄 알았거든요. 근데 저희가 일부러 편도를 끊었어요. 원래 왕복이 티켓 값이 더 싸긴 한데 저희가 왜 편도로 끊었냐? 과거에 저희는 오늘의 우리를 생각한 거죠. 바로 그냥 수완나품으로 갑니다. 저희 요 근처에 식당 먹을 거 없어요. 프라상만 파는데 저 밥 먹고 싶어요 지금. 김밥. 근데 저희가 참 슬픈 것 중 하나가 뭐냐면 이제 매직 푸드코트, 매직 가든 거기가 되게 싸고 맛있었거든요. 근데 거기 현금으로만 충전 가능하대요. 카드로 이제 그 선불 카드를 주잖아요. 근데 그게 현금으로만 이렇게 선불이 가능하대요. 한국 돈으로 현금 주면 되는 거 아니야? 그 어글리 코리안 아닌가요? 왜? 어글리 코리안 아닌가요? 왜 그건 현금 아니야? 아니면 카드 주면서 뭐라 해보세요. 카드 주면서 노 캐시 해보세요. 노 캐시 캐시 없다고. 이제는 에어포트 히어 이렇게 뭐? 노 캐시만 외치면서 그냥 충전해달라고. 여기가 무슨 동네 구멍가게냐고. 그래. 그 말 안 돼가지고 또 이제 팝하고 돌려가지고 또 불러주게. 미친놈 마냥. 맞지. 아니면 그냥 저희 어떡하죠? 그래서 캐시가 저희 지금 몇 바트 남았죠? 저희요? 15바트요. 15바트로 사 먹을 수 있는 게 없는데요. 물. 야 물도 공항에선 20바트야 엄마. 콜라캔. 쉽지 않네요. 물도 못 사 먹고 있고요. 저희 앞에 있는 다른 지금 남성분은 본인이 기념품으로 사왔던 과자 까먹고 계십니다. 저희 비행기 딜레이 20분이나 됐거든요. 그래서 지금 이렇게 앉아 있고요. 타임인데 이게 보링 타임. 타는 시간이 8시 50분이고. 그럼 얼만큼 딜레이 된 거지? 1시간 20분. 딜레이가요? 딜레이가 1시간 된 거 같아. 아닐 거야. 맞아, 우리 딜레이 1시간 된 거야. 그러면 보링 타임이 우리 볼딩 우리가 몇 시였어요? 7시 50분. 나 저거만 보고. 와, 1시간이나 지연됐다고요? 수완나품 문 내리나요? 당황스럽습니다. 일단 혁이 장군이 올 때까지 한번 기다려볼게요. 다행입니다. 출발 시간이 딜레이된 거였어요. 20분 딜레이된 것 같은데요? 그러면 30분 출발이었으니까 한 30분. 그치? 그렇습니다. 20분. 일로 와주세요. 앉아주세요. 이거. 어쨌든 저희 지금 그렇게 있고요. 그래서 어쨌든 매직 가든 이용 못하는 거 아닙니까 지금? 왜 네가 아까 전에 말했던 대로 해봐 한번. 제가 또 생각했던 방법은 일단 아무 식당이나 일단 밥 내놔. 일단 아무 식당이나 가서 앉아요. 앉은 다음에 일단 먹어요. 그 다음에 이제 외치는 것이 노캐시. 어글리 코리아 넘버원. 그냥 3% 추가로 이제 내주겠습니다. 부가세. 코리아 넘버원. 그래서 이제 노캐시 그래가지고 심지어 이렇게 코리아 써가지고 어때요? 국가망신. 윤주야, 국가에서 윤주한테 손해배상 들어와. 이미지 실지로. 나 입국 금지 당할 수도 있겠다. 어쨌든 그러면 저희는 지금 남은 돈 15바트 50센트 같은
저희 그러면 일단은 수완나품 가서 카드 되는 곳 한번 찾아보겠습니다. 저희 어그릴리 코리안 아니니까 한번 카드 되는 곳 찾아가지고. 저희가 아니고 당신이요. 왜 선을 끄습니까? 이렇게 해서 끊어요. 부부 일심동체. 아니야 이런 데는 일시동체 안 해도 돼. 어쨌든 저희 수완나품 가가지고 맛있는 밥 저녁으로 먹고 한국 돌아가도록 하겠습니다. 어쨌든 이제 곧 있으면 저희 타게 되는데요. 신혼여행하면서 느낀 점, 해외여행은 우리 부모님 못 모시고 오겠다. 저만 이렇게 오는 것도 우리 혁이 장군의 손이 많이 필요하거든요. 제가 이제 혁이 장군 덕분에 이렇게 편하게 여행해가지고 덕분에 진짜 조금 문제들이나 이런 거 잘 해결하고, 심지어 방금 와이파이까지 혁이 장군 도움으로 이제 연결했습니다. 제가 와이파이 뭐 로그인하려고 하는데 뭐라고 하는지 모르겠더라고요. 혁이 장군 아니었으면 저 와이파이도 지금 못해가지고 오프라인 저장도 못할 뻔했어요. 유튜브 오프라인 저장. 네. 아니면 좋은 방법이 하나 있어요. 부모님 모시고 올 수 있는 방법, 해외에. 부모님 일단 골프장 끊어드려서 골프장에 한 반나절 한나절 계시라고 하고, 그 다음날에 이제 마사지샵 한 2시간 코스 한 3개 끊어드려가지고 뼈 부러진다. 피로 골절 당한다. 피로 골절. 2시간 코스. 되게 좋아하네. 아 죄송합니다. 무슨 포인트가 고장났어요. 거짓말하지 마. 눈물 나. 원래 좋아하잖아. 슬퍼. 눈물 나. 왜 슬퍼? 아니. 좋아서? 좋아서? 현대판 고르장? 너무 웃겼다. 2시간. 내가 말해놓고 웃겼네. 2시간 코스 3번. 3가지 하면 6시간인데. 피로 골절 당한다니까. 운동선수도 그렇게 당하면은 피로 골절인데 당신 나갔나 봐. 돈만 많이 벌면 돼요. 부모님 모시고 올 수 있습니다. 그리고 이제 그러고 나가지고 이제 다음 날은 또 리조트 안에서 프로그램 한 2개 끊어드리면 됩니다. 네. 요가 같은 거? 요가는 짧으니까. 1시간이야. 요가 1시간이야? 1시간 하면 지체가 누워 계셔. 타이 쿠킹 클래스. 태국 음식 클래스 그거 한 3시간씩 하거든요. 그럼 요리 3가지. 아니야. 하루마다 가이드 하나 붙여가지고 이제 보내드려요. 그치? 삐삐선 보내드리고. 그죠. 근데 그런 투어 가이드 영어만 가능해가지고 못 알아들으시면. 예쁘다만 하고 지금. 너무 좋아하네. 그리고 조식 드시고 하면 이제 딱 그러면 이제 부모님과 해외여행 가능. 어쨌든 보내버린다는 거잖아. 왜요? 어딘가로. 골프 좋아하시잖아요. 골프 좋아하시고 그 다음에 이제 마사지 좋아하시잖아요. 아버지 별로 안 좋으셔. 그럼 아버지는 골프 하루 더. 골프 3일. 골프 3일 이제 아버지는 30홀. 30홀. 5시간 됐어. 중간에 못 쉬어. 지금 밥 타임. 그 안에서 밥 먹을 수 있나? 못 먹지. 골프장 안에서 밥 못 먹어? 있어. 근데 개 비싸. 그래? 엄청 비싸. 돈만 벌면 된다. 그러면 골프 이제 한 홀 돌고 나가지고 이제 홀 하나 돌고 나면 밥 한 번 드시고. 예. 오케이. 오케이. 누가 보면 우리 문직인 줄 알겠네. 충전기 문직인 줄 알겠어. 아니었어? 그것도 생각했어요. 충전기에서 이제 핸드폰만 깨간 다음 아이돈노 소리 외치면 어떻게 될까요? 아이돈노 소리만 죽으렴씩 외쳐. 신놈인가? 그럼 어떻게 될지 궁금하잖아. 뭐가 궁금해. 왜? 더 눈높 지금 나겠지. 우리가 돈 받고 지금 시켰으면 아니잖아요. 주인의 책임이 있습니다. 여러분 소지품 관수 잘하세요. 아니면 주인에게 책임이 있습니다. 귀찮나? 어쨌든 그러면 아버지는 이제 골프장 끊어드리고 어머니는 마사지 패스. 현대판 고려장이라니까. 단기 고려장. 좋은 데 보내드릴게요. 골프장 30홀. 중간에 쉰 탐이 없어. 마사지.
하루에 100타 쳐야 돼. 마사지 한 코스 받고 나면 식사는 하게 해드리자. 식사는 하게 해드리자. 마사지 2시간 받고 나면 식사. 13시간 주무신다. 어? 13시간 주무셔야 돼. 6시간 주무시면 허리 아픈데 13시간 주무시면 체력이 소모가 많아. 아, 마사지 끝나고 식사하고 그다음 또 마사지 끝. 근데 식사는 마사지 샵에서 주면 몇 시간 걸리지? 갑자기 진지해진 우리 혁이 자꾸. 궁금하잖아. 이거 황제 윤화가 되었습니다. 아유 금북자흑이라고 지금. 18홀 기준이래요. 18홀 기준이면 3시간에서 3시간 30분인데 그러면- 30분이면 일단 2배잖아. 거의 두 배죠. 한 6시간? 6시간 잡아드리네. 야, 야 비행기 타고 엉덩이 아파가지고 이제 아니야. 5시간. 거기는 이제 카트 타고 어. 움직이잖아. 잠깐사가 탕 치고 이제 카트 또 차고 탕 치고 이제 앉아 때려놨다 오지겠는데. 그죠? 이제 엉덩이 여기 5시간 10분 걸려가지고 엉덩이 아파가지고 이제 태국 겨우겨우 도착했는데 바로 카트 실어드려. 라인홀이 2바퀴 정도 돌게 된대. 아, 18홀이. 라인홀이 한 바퀴래. 아 나인홀이 한 바퀴래요. 그러니까 이제 아, 그 윤주가 원하는 걸 하고 싶으면은 어. 36홀을 걸려. 아 30. 아 3부 36. 내 방. 그럼 6시간. 중간에 쉬는 타임 없이. 미치나이. 6시간. 그럼 6시간을 보내드리고 효도를 비롯한 수면 시간 8시간 쳐줘요. 효도를 빙자한 이제 수면 시간 가오케인. 수면 하면 14시간은 꽉 채웠죠. 14시간 꽉 채우고 밥 시간 2시간 드립시다. 그럼 16시간. 그러니까 하루 종일 이제 보내버린다는 거네. 아 그죠. 어쨌든 그런 방법이 있으니까 부모님과의 해외 윤주야 이거 되게 편하다. 좋아요. 어쨌든 여러분께도 전달해드려야죠. 부모님과의 해외여행 걱정하지 마세요. 돈만 있으면 됩니다. 돈만 있으면 돼요. 바로 골프장이랑 마사지 숍으로 고고고고. 뭐 2시간씩 3세트요? 마사지 2시간씩. 저희 그러면 이제 탑승해 보도록 하겠습니다. 그러다 이제 슬슬 준비하자. 고고고. 오. 자 지금 이제 크라비에서 수완나푼까지 무사히 왔고요. 또다시 긴 여정을 시작해야 됩니다. 너무 길어요. 너무 길어요. 엄청나게 길고 긴 이 터널을 통과해서 수화물을 찾으러 가야 됩니다. 제가 지금 감기 들려서 그런지 기내에서 고막이 터지는 줄 알았거든요. 근데 지금 제 고막이 정상화가 아직 안 됐어요. 그래서 지금 아무것도 안 들려요. 아예 제 목소리는 들려요. 제 목소리도 들리고 우리 혁이 장군 목소리도 들리는데 되게 먹먹하고 작게 들려요. 진짜 어떤 특정 고도에서는 고막이 터지는 줄 알았습니다. 네. 지금 특정 고도에서 고막이 터지는 줄 알아서 고막 안 터지게 하려고 이거 귀로 먹고 살아야 되는데 이것도 고막 안 터지려고 이제 막 이렇게 고막 눌렀다가 뗐다가 또 눌렀다가 뗐다가 하면서 최대한 버티는데 아무래도 지금 감기 들려가지고 코 막히는 것까지 이렇게 있어서 그런지 고막이 되게 안 좋네요. 어쨌든 지금 얼른 수화물 찾으러 가보겠습니다. 제가 혁이 장군 방금 칭찬했었거든요. 잘생겨진 것 같다고. 근데 혁이 장군이 저보고 닥치래요. 그래서 저 지금 삐졌습니다. 삐지니까 지금 손잡아준 거예요. 또 카메라 앞에서 그랬던. 아니 그거 들고 다니면 위험하다니까. 빠른데. 그만큼 길다 이거죠. 그만큼 길다 이겁니다. 어쨌든 빠르게. 레일이 엄청 빨라. 레일이 좀 빨라요. 그래서 위험. 대구 신세계 거기 동대구역. 그거보다 빨라. 네, 그것보다 빠릅니다. 한 1.2배 정도 빠른 것 같아. 태국이 유일하게 빠른 게 이거예요. 왜냐하면 결국엔 승무원 이메일 답장은 오지 않아. 오지 않았고. 오고 옆으로 갑시다. 왜? 막혀요. 어쨌든 저희는 카드 사용 가능한 식당 가가지고 밥 먹겠습니다. 노캐시.
노캐시 노캐시 쏘리 쏘리 노캐시 노캐시 쏘리. I don't have money. I don't have money, no money, no cash, sorry, sorry. 얼른 수험을 찾고 면세점을 가든 뭘 하든 새벽 2시까지 한번 시간 내어보겠습니다. 야 근데 새벽 2시까지 얼마 나왔어? 봐봐. 그죠? 비행기 우리 지루할까봐 딜레이도 해주고 그죠? 진작에 도착할 거. 그냥 진작에 도착해도 할 게 없어. 아, 밥 먹고 싶어요, 저. 알았어. 빨리 가자. 근데 수화물만 찾고. 솔직히 말하면 그냥 굶은 다음에 야, 첸 박사. 첸 박사. 첸 박사, 죽이네. 왜 한글로 적어? 뭐지? 한국 사람인가 보지 뭐. 어쨌든. 첸 씨야? 최신가 보지. 천씨 아니야, 천? 그럴 수도 있다. 어쨌든 좀 맛있는 냄새 난다. 솔직히 말하면 지금 대구 도착하자마자 국밥 때리고 싶나? 아야 그 집 앞에 있는 삼계탕 뜨끈하게 못 녹이면 감기 달아날 듯. 진짜 맛있겠다. 그러니까 아유 여기 맥도날드 있는데 맥도날드 보세요, 마감했습니다. 마감. 그렇네. 맥도날드에서도 밥 먹지 말라고. 그치. 과연 여기도 마감했네. 여기도 마감했고요. 제피니스 레스토랑. 아이고 아시안 코너. 벌써부터 약간 불안한 징조가 이렇게 느껴지는데요. 과연 이 불안한 징조를 이겨내고 과연 노캐시로 밥을 먹을 수 있을지. 우리가 FG 440. 왼쪽 귀가 살짝 뚫렸어요. 삑 소리 나면서. 그거 뭔 느낌인지 알아. 삑 소리 나면서. 개 좋아. 어쨌든 저희가 끄라비에 오게 된 것도 아재 여행 보면서 이제 끄라비라는 곳 알게 돼가지고 이제 와서 제가 아까 비행기에서 아재 여행 열심히 봤거든요. 생각보다 저희 잘 즐기고 가는 것 같더라고. 엄청 많은 거랬어. 정말 다양한 거 많이 먹은 거였어요. 알고 보니까 아쉽게도 갈비국수만 못 먹었지. 맞네. 갈국. 그때 폐업해가지고. 맞아. 우리 그때 결국 못 먹었죠. 대신 그거 못 먹은 대신 지하상가에서 맞아. 제 인생 음식 만났습니다. 제 인생에서 태국 뷔페. 태국. 한식 뷔페를 뛰어넘는 태국 뷔페 먹었습니다. 언제까지 가니? 왔다. 진짜 길다, 진짜 길어. 그러니까 이거 달아주지. 그리고 오늘 신기한 게 저희 별로 안 걸었던 것 같거든요. 벌써 13,000보 걸었습니다. 그래? 뭐 한다고 13,000보 걸었는지. 갤럭시 워치가 오류가 뜬 건지 아니면 제 몸이나 뇌가 고장난 건지 모르겠는데 어쨌든 KFC도 문 닫았다. 로켓인데 큰일이네. 얼른 가서 수험을 찾고 밥집 좀 탐색하도록 하겠습니다. 오픈이 4시부터야. 고고고. 진짜 웬일인가요? 저희 도착하자마자 바로 수화분이 나오네요. 우리 처음 이제 태국 왔을 때는 수화물 나오는데 거의 30분 걸렸는데 바로바로 나왔네요. So lucky. 우리가 배고픈 걸 알아가지고. BKK. 이름 봐야지. 리제이 형. 오케이. 갑시다. Let's go, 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 go. 어디 볼까? 옷이요? 밥 먹고 입읍시다. 밥 먹고 입어요. 일단 빨리 가자. 야야. 밥집이 더 문 닫기 전에 갑시다. 오케이. 지금 이렇게 일단 짐부터 붙이고 체크인부터 하고 짐부터 먼저 붙이려고 하는데요. 와, 너무 많아요. 항공사가 너무 많아서 저희가 티웨이를 타고 이제 직항으로 가려고 하는데 티웨이 보니까 M에 있다고 하더라고요. 저희가 정신없이 지나갔습니다. 그래서 일단 가서 체크인 먼저 하고 오빠 오른쪽에 체크인 지금 발권해버릴까? 체크인, 셀프 체크인 먼저 하도록 하겠습니다.
여기는 TV 없는데. 어. 저로 가야 되는 거 맞아. 아, M으로 가야 되나 봐요. 저로 가야 돼. 근처로 가야 셀프 체크인도 가능한가 봐요. 역시 항공사가 너무 많기 때문입니다. 여긴 진에어네요. M 쪽으로 가서 다시 셀프 체크인 하도록 하겠습니다. 왜 TA가 없죠? 당황스럽네. 뭐라고 써준겨? 인천, 대구. 어쩌란 말이냐. 셀프 체크인이 안 되나 보다. 셀프 체크인 안 되나 봐. 아, 기다려서 짐부터 붙일까? 어? 짐부터 붙일까? 체크인을 해야 할 수 있다면서. 그니까, 어떡하지? 그러면 우리 밤부터 먹으러 가자. 아, 그럴까? 너무 빨리 왔나 봐. 아니, 근데 이분들은 뭐지? 한국인들께 여쭤볼까? 어? 여쭤볼까? 누구한테? 한국인들한테. 티웨이. 하이. 당황스럽네. 한번 여쭤보고 올게요. 제가 여쭤보고 오겠습니다. 나 직원 저기한테 물어볼게. 아, 저기는 경찰인데 티웨이 직원한테 물어보는 게 빠를 것 같아요. 경찰이에요. TV 직원한테 가려면 학교 기다려야 돼. 아, 가서 물어만 보면 되지. 저기 직원분이 있는 것 같아. 어디 티웨이? 어디? 제주 에어. 티웨이세요? 티웨이 아닌가? 티웨이 아닌 것 같은데? 내가 한국인한테 물어볼게. 내가 물어볼게. 아, 죄송한데 혹시 한국인이세요? 네. 그 셀프 체크인 되나요? 안 되는 것 같아. 아, 그래서 그냥 기다리시는 거예요? 아, 감사합니다. 아, 티웨이는 안 되죠, 네네. 티웨이 안 되는데 그냥 기다려야 된대. 아, 네. 기다려야 돼. 그러면 저희 그냥 기다려서 먼저 짐 붙이도록 하겠습니다. 이 기나긴 줄 언젠간 사라지겠죠? 일단은 짐을 빼. 짐을 빼? 오케이. 그래야지 이거 바로 붙일 거잖아. 오케이, 알겠어. 짐 빼고. 패딩 같은 거 여기 있죠? 아이고. 옷을 빼자. 춥다. 인정? 내가 이거 끌게요, 앞으로. 노랭 패딩 내 거. 됐어요. 나도 이게 참. 둘 다 꺼내려고? 갑자기 불편해져 버렸어. 묶어 다녀야겠다, 오빠는 허리에. 응? 왜? 그게 편하지 않을까? 그런가? 팔이 추울 거야, 같이. 슬슬 앞으로 갑시다. 가자. 고고. 춥다 추워. 아이고, 무거워라. 조심. 손목 나갈 거. 네가 이걸 들어라. 그래요. 자, 붙이도록 합시다. 주섬주섬 여권 챙기기. 결국엔 체크인은 썸 붙이면서 배고프다. 저희 무게가 원 버틀. 예, 글라시. 무게가 대략 25, 26 왔다 갔다 하고요. 상관없어. 빅 원.
올 때는 상관없었는데. 맥주 감싸 쿠션 했고요. 아, 그러면 26.6kg. 아주 좋아요. 공항 환전소 환율 충격 먹고 그냥 로손이 나왔고요. 아휴, 여기서 거의 카드 결제도 되는 것 같은데 여기서 그냥 뭐라도 추려 먹겠습니다. 10,000원 환전하려고 하니까 170바트라고 해가지고 정말 충격을 휩싸였습니다. 뭐 이런 딸기 샌드위치, 아이고 맛있겠다. 이런 거나 먹겠습니다. 마무리는 일식으로 때리겠습니다. 일식. 컵라면도 있네. 컵라면. 공항에서 컵라면 끓여 먹어도 되나? 맛있겠다. 말린 이런 과일도 있고요. 아이고 맛있겠다. 아유, 아까 환율 보고 충격 먹어. 아니, 환전할 때 보고 충격 먹어가지고 뭐든 다 좋아 보이고 아름다워 보이고 맛있어 보이고 싸 보이네요. 아, 10,000원 환전했는데 170바트를 돌려준다는 소리가 차라리 내다버린 태국 국밥 한 그릇. 네. 그래서 여기서 보고 좀 끼니 될 만한 거 사 먹도록 하겠습니다. 우리 혁이 장군은 분명 그 레스토랑에서 먹자고 할 것 같긴 하거든요. 저는 이런 것도 괜찮은데, 이런 도시락도 괜찮은데 혁이 장군의 까다로운 입맛에 과연 인정할 수 있을지. 너무 맛있겠다. 와, 진짜 맛있겠다. 이런 거에 그냥 컵라면 먹어도 좋은데 난. 일단 혁이 장군 올 때까지 조금 기다려 보도록 하겠습니다. 메론빵도 있고, 그죠? 맛있겠다. 지금 계산 직전에 정산 타임이 걸려가지고 저희 지금 한 몇 분 기다리고 있죠? 10분. 10분 넘게 기다리고 있습니다. 계산을 못하고 있어요. 정산 타임. 아마 12시 넘어가기 전에 오늘의 정산을 끝내고 일요일 정산으로 넘어가려나 봐요. 지금 한국 시간으로는 새벽 2시 다 돼가고요. 그러니까 제 몸이 고장난 것 같습니다. 드디어 12시 돼가지고 계산 시작합니다. 여러분이 만약에 수완나폼 로손 편의점을 이용하시게 된다면 정산 딱 이제 정오란다. 12시에 넘어가잖아요, 하루가. 자정. 네, 자정 한 10분 전까지는, 그냥 넉넉 잡아서 한 15분에서 20분 전까지는 계산 끝내십시오. 아니면 한 15분 정도 기다려야 됩니다. 왜냐? 자정 넘어가기 전에 정산해 두려고 일부러 손님들 계산 안 하고 있습니다. 아, 정산하려고 그때부터 이게 아예 안 되나 봐. 네, 아예 그냥 기다리라고 하더군요. 그래도 어쨌든 저희 몇 바트 썼죠, 로손에서. 말린 두리안 결국 이제 혁이 장군 샀습니다. 혁이 장군이 말린 두리안 살려는 걸 제가 막 말리니까 혁이 장군 삐져가지고 말도 안 해가지고. 거는 다 사면서. 그래서 이제 샀습니다. 혼란이 하지 마라. 화났습니까? 짜증납니다. 817바트 썼고요. 한 3만원 돈 썼습니다. 맛있게 먹어볼까요? 고고고. 아우 씨. 아, 맛있게 배고파. 먹겠습니다. 아, 배고파. 자, 공항에서 먹을 거고요. 일단 물부터 먹겠습니다. 8바트. 맥주 한 캔. 아, 맛있겠다. 요거는 토마토 케찹이고요. 요거는 벤또 샀습니다. 결국 마무리는 일식으로 마무리합니다. 돈가스 오믈렛 벤또. 토마토 케첩인데? 예. 왜 있어? 오믈렛 먹으라고. 이거 뭔데? 무사. 마요. 케첩을 어떻게 넣는지? 이렇게 생겼습니다.
냄새 죽여요. 냄새 죽여요. 이렇게 그래도 까지네요. 앞으로 혁이장군이 살겠다는 걸 절대 안 말리겠습니다. 죄송합니다. 네. 맛있게 드세요. 말모. 아, 이거는 이따가 혹시나해서 일단 케첩까지 뿌렸습니다. 케첩까지 뿌렸고요. 먹어보겠습니다. 배고파. 저녁 식사. 먹어봐라. 먹으러 가자. 근데 고기 졸라 먹네. 아, 맛있다. 계란이 진짜 맛있다. 규동. 고기 없는 규동 먹어볼게요. 나도 부타동. 아, 규동이 아니라 부타동이었습니다. 고기가 30%만 더 들어가 있으면 더 맛있을 것 같아요. 그럼 그 가격이 안 팔지. 확실히 부족하긴 하네. 양이. 퀄리티가. 딱 값한다. 맞아요. 심지어 비싸. 4,000원 돈이야. 전 그래도 이 가격에 두리안까지 샀으니까 만족. 막 사진 않은데 그냥. 야 근데 이거 맛있다 먹어. 진짜 맛있다 먹어. 이따가 이거 먹고. 네. 그럼 없다. 씹어 먹고 먹어봐라. 맛있어. 진짜 맛있다. 아, 이거 에스프레소네? 먹어봐라. 창 에스프레소 커피 맥주인가 봐요. 양천. 오, 맛있어요. 맛있습니다. 너 그게 맛있나? 이거 안 먹나? 이제 아, 네, 괜찮아요. 배고파요. 할거 없나? 아, 따뜻해서 그러면 나도 오빠한테 줘야 돼. 아 오케이. 근데 이것도 있고 좋아요. 푸딩도 있고. 근데 제가 나이 들었다고 느끼는 포인트가 뭔지 알아요? 이젠 디저트보다 밥이 좋아요. 아, 제로 콜라 살걸. 이 제로 콜라 먹으면 잡아먹는디. 근데 그것도 커피 아니에요? 술 쳐다보고 있잖아.
제가 계열받는 거 뭐냐? 여기에 큰 고기가 있고 나머지 다 밥이. 또 먹을래? 좀 배고프면 밑에 내려가죠. 나 배불러. 떠줘. 다 먹었구만. 나 일부러 조금씩 남겼어. 계란이랑 돈가스. 니 먹을 거 많다. 타코야끼도 샀어요. 다 니꺼요. 푸딩도 샀고요. 딸기 산도도 샀는데 지금 드는 생각은 그냥 밥이나 하나 더 살걸. 저는 이제 밥이 좋습니다. 난? 나는 분노가 있어요. 아무도 큼지막하게. 타코야끼는 합격. 유동도 맛은 있는데 유동도 맛은 있는데 고기가 너무 적었고요. 제가 먹은 가츠동도 그냥 그랬습니다. 배불러요 이제. 이말 요거트랑 딸기 산도는 볶아서 먹을까? 그리고 왔습니다. 그러지 않을까? 이쪽으로 가나? 매워요 타코야. 매워? 저거를 한 봉다리에 넣어놓고 가면 되겠다. 디저트는 못 먹겠어요. 배불러요. 한국에 가져가도록 하겠습니다. 한국에 남파니까. 이제 티켓 찍고 들어왔습니다. 저희가 S123에서 타야 되는데 걸어서 가면 15분 넘게 걸린다고 합니다. 16분. 네, 16분. 다행히 셔틀이 있다고 해서 S까지 가는 셔틀 타고 가겠습니다. 지금 한국 시간으로는 2시 48분이고요. 태국 시간으로는 12시 48분입니다. 살려주세요. 너무 힘들어요. 참고로 지금 혁이정권 뿔났습니다. 태국 공항 직원이 되게 싸가지 없게 해가지고 지금 혁이정 완전 화난 상태고요.
지금 수속하면서 저희 물 뺏기고 블루베리 맛 푸딩 뺏겼습니다. 고체만 되나봐요. 레오 맥주도 뺏기고 내다 버린 돈만 얼마인지 어쩔 수 없습니다. 그러면 저희 셔틀 한번 타보겠습니다. 미투 오케이 거금카. 저렇게 이융통성이 있어야죠. 아까 우리 혁이 장군 검문한 뚱땡이 여직원 저주할 테다. 아까 어떻게 했어요? 나 이랬어 표정이. 이랬어. 막 팔 툭툭 치고. 아니 자꾸 내가 주머니에 있는 거 따구리한 거 내가 그 넣었거든. 동전이랑 이런 것도 그냥 넣으면 된다 얘기하면 될 거야. 다 빼야 되니까. 자꾸 내 가방을 줬어. 표정 똥친 표정. 똥 진짜 넣었어. 네, 혁이 장군 지금 상당히 심기가 불편한 상태라 가지고 딱히 말 걸지 않도록 하겠습니다. 말 한마디 청각해서 간다는. 태국어니까 이제 말 한마디 천냥빛이 이제 안 먹히는 거죠. 태국어라서 그 말 한마디가 안 먹히는 거죠. 어머. 행동 하나로 천냥빛이라는. 그렇죠. 어머 셔틀이 있어요. 공항 안에 셔틀이 있어요. 태국 안에서도 저 지하철이나 이런 거 안 타봤는데 공항에서 타보게 되네요. 지금 너무 졸리고요. 양치질하고 바로 자고 싶습니다. 다음부터 해외여행 나올 때는 비즈니스석 끊을 거예요. 3시간 이상부터. 너무 졸려요. 너무너무 졸려요, 상당히. 제가 빨리 수익 창출을 해가지고 비즈니스 끊을 수 있는 그런 사람이 되도록 하겠습니다. 저는 추워가지고 지금 푸딩 입었고요. 나 지금 열받아가지고 지금 못 입을 것 같아. 우리 혁이 장군 성격에 왜 그렇게 푹푹 치는데도 뭘 안 했습니까? 혹시나 검문대에서 잡혀갈까봐. 잡혀갈까봐요? 아니 내 두리안과 검문대에서 모든 물건 다 빼앗길까봐. 패스포트와. 보복성으로. 그렇지. 혁이 장군 한마디 했다가 보복성으로 이제 검문대에서 모든 물품 압수랑 그러니까. 당장 트래시 당할까봐, 쓰레기통으로 지켜갈까봐 그랬습니다. 맞습니다. 네. 사실 그 이유였습니다. 맞아요. 그 이유가 제일 컸지. 진짜 내가 만약에 그냥 좀 편의점이나 이런 데였으면은 바로 미쳤어요. 아즈망 도란? 두리안 때문에 안 도란. 두리안 때문에 두리안. 눈만 불나가지고. 두리안 때문에 차만. 눈만 불나가지고. 두리안. 오케이. 16,000원짜리 두리안 뺏길까봐. 아우 시원하다. 춥다며. 지금 패딩 입어가지고 딱 좋아요. 저 우리도 앉을까요? 앉으세요. 감사합니다. 앉으세요. 앉읍시다. 힘들어요. 우리 노약자서 노약자. 우리 왜 노약자냐면 힘들거든요. 우린 충분히 앉아도 돼. 그죠? Attention please. The train is about to leave the station. Please form inside the train area from the area. 아이고 여기가 앞이군요. 고고링마벨. โปรดทราบรถไฟฟ้ากำลังจะออกจากสถานีกรุณาดูแผนของขบวนรถมีอยู่เพียง2หรือประตูตามประจำการขณะเดินทาง 各位乘客请注意，本列车即将离站，请往车厢内移动，不要靠在支柱 현금 上， 걸어가는 거 비싼 거 并 아니야? 紧握拉环或扶手。 이 정도 속도요. 편안함이 다르잖아요. H대야. 그렇죠. 그리고 이제 올라가네. 올라갑니다. สัญจรอย่างเร็วแทนสัญจรอย่าง 이거 급발진 아닙니까? 혁이 장군 말 듣고 화났잖아요. 시가 화나봐야 기계 주제. 지금 혁이 장군 뿔났어요. 건방지게 기계. 결국엔 16,000원짜리 두리안 압수당할까봐 자본주의 앞에서 무릎 꿇은 혁이 장군.
일단 자야죠. 잤다가 일어나면 대구 도착해 있을 건데 대구 도착하고 또 경주를 가야 됩니다. 파이팅. Satellite One Building อาคาร Satellite One 나왔다. 1号卫星大楼。 Please check your belongings before leaving the train. 요거는 제가 기내에서 쓸 휴지. Train platform. 근데 이 봉투는 어디서 난 거야? 아, 또 그 친절하신 직원분이 이제 또 지퍼배. 저는 친절하신 직원분 만나가지고 지퍼배까지 이렇게 선물 받았어요. 지나갑시다. 아이고. 올라갑시다. 야, 뭔가 아침 같다. 그죠? 조명이라. 조명을 이렇게 하얗게 하니 약간 아침 같네요. 오 깜짝아. 놀래라. 패스포트 잘 챙겼습니다. 아하 피곤해. 양치하고 올게요. 저는 올라가서 뿔난 혁이장군 저만치 멀리 가네요. 아유 뭐야 여기 가는 길에도 밥집 있잖아. 이거 여기 밥집 있잖아. 밥집 있는 줄 알았으면 로슨 안 들리는데 아닙니다. 로슨 물렸기 때문에 두리안도 사고 물도 뺏기고 블루베리 푸딩까지 뺏겼습니다. 그럴 수 있죠. 다음부터는 조금 더 공부하고 해외여행 갈게요. 아니 여기 공항은 얼마나 큰 거야? 여기 땅값이 싼가? 아니 땅값이 싼가? 왜 이렇게 크게 지었대 공항을? 공항 같은 거야. 아 인천공항 안 가봐서 모르겠다. 제주 촌뜨기 윤주는 인천공항 안 가봐서 모르겠어요. 얼마나 큰지 인천공항이. 근데 여기 좀 과하게 크네요. 여기 좀 많이 과하게 커가지고 무슨 가는 길마다 요런 거 설치해주고 너무 과하게 커요. 조금 요거 한 3분의 1로 줄여도 괜찮을 것 같은데 너무 크다. 좀 면세점 몇 개 없애고 해가지고 조금 줄여도 충분할 것 같은데 아이고 힘들어요. 쓸데없이 커가지고 이거 저희 S123번 저기서 이제 탈 거고요. 중간에 무슨 면세점 엄청 많았습니다. 근데 면세점에서 사는 건 담배 말고는 다 비싼 것 같아가지고 술도 그냥 이마트나 홈플러스 연말 세일 들어가면 또 싸거든요. 차라리 그런 연말 세일에서 사는 게 훨씬 이득이지 굳이 면세점에서 술 살 필요는 없을 것 같습니다. 화장실도 있네요. 좋아요. 이제 슬슬 AI로 대체되려고 합니다. 인력이. 우리 제혁이 가방 검사하는 분도 AI로 대체돼야 될 텐데. 그 사람이 AI로 고쳐도 AI 내가 박살낼 거야. 두리안 뺏기잖아요. 아 뺏기기 전에 박살낸다고. 당연하지. 멋있어. 망가뜨려야겠어. 아우 힘들어. 여기 양치질 일단 양치하고 올게요. 아우 지쳐라. 축구장이야 축구장. 여기 손흥정 아카데미 하나 차려도 되겠다. 수완나폰 분점. 지금 너무 간지러워서 바지 안쪽 긁었더니 너무 시뻘개졌어요. 다시 바르줄까? 아, 네. 선물 받은 벌레 물렸을 때 바르는 거. 림프선 타고 간 건가 이거 일자로? 이제 긁어서 손도 그런 거지. 아, 그런가? 손톱 올랐나? 태국 썸목이 너무 세요. 손톱이 올랐네. 열기 힘들죠? 너무 세게 물렸어요.
말릴까요? 아 그만. 이러면 딱 됐어. 아 파해질 거야. 너무 세게 닫으면 못 뺄 듯. 오케이. 아 손 괜히 긁어가지고 지금 더 가지러. 일자로 손톱까지 올라가지고. 야 근데 이거 하나 더 입으니까 엄청 답답하다. 답답해요. 한국 도착하면 엄청 따뜻할 거야. 그런가? 네, 저희 이제 탑승 시간까지 얼마큼 남았죠? 1시간 남았어요. 아니야. 2시. 2시에 탑승해요? 응. 그럼 40분 남았네요. 응. 같이 먹고 올까? 왜? 답답해서. 답답해서? 안쪽에 하나 더 있잖아. 저도 그래요. 저도 그렇습니다. 엉덩이에 물집 생기는 거야 이거. 뭐 면세점 더 둘러보려고 했는데 저희 둘러볼 힘도 없고요. 과자만 지금 8만 원, 9만 원어치 사가지고 그냥 이제 더 이상 뭐 안 사도 될 것 같고요. 우리 혁이 장군 두리안도 샀으니까 흡족하고요. 저는 상호 사서 흡족하고요. 어쨌든 저희는 더 이상 사지도 않을 거고 괜히 사다가 다 뺏길 것 같아요. 여기는 물도 뺏는 그런 곳이니까요. 액체류는 100ml씩 나눠가지고 인당 1리터까지 가는 거대. 아 그래? 누구 코에 묻히라고. 향수류만 가져가라 이거지. 그죠. 향수도 150 사면 바로. 못하네. 잘리네 그러면. 그죠. 소지하고 못 들어가는가 봐. 그럴 수도 있어요. 쉽지 않네요. 왜지? 왜냐고 물으신다면 대답 못 해주는 게 인지상정. 술도 뺏기는 게 어이가 없는 게 비행기 타면 술 나눠준다던데. 대한항공 같은 비싼 비행기는. 지들이 이제 파는 거니까. 하긴 물도 파는데 코로나 전까지만 해도 물도 그냥 공짜로 주고 저는 코로나 전에 이제 제주항공이었나요? 하여튼 제주도 가는 건데 거기서 이제 숙취에 막 힘들어하고 있을 때 토마토 주스 2컵 공짜로 마셨습니다. 협조. 그걸로 이제 제가 해장하고 그랬는데 이제는 물도 팔더라고요. 니들한테 이제 주고 싶은 게 없다 이거죠. 어쨌든 40분 정도 버티다가 비행기 안에서 자보도록 할게요. 졸려요. 아빠 좀 사오려고? 물어봐요. 물 있냐고. 어? 제콜라. 아니 물 잠시만 있냐고 한번 물어봐봐. 마실 수 있는 곳 있냐고. 여자 화장실은 있었거든. 한번 여쭤봐봐. 어때요? 여쭤보길 잘했죠. 물 마시는 곳 있었어요? 그냥 저기 있었어. 어디? 화장실 있었어. 화장실 한참 갔다 끝까지 갔다 왔어. 화장실마다 이게 물 마시는 화장실 있고 물이 다 있었어. 다 다 있었는데 내가 못 봤어. 들어가자마자 있는 거를. 그지 여자 화장실도 들어가자마자 있더라고. 그러니까 옷 갈아입을 때 못 봤구나. 옷 갈아입는 거 생각해가지고 못 봤는데 다 있더라. 다행이다. 너무 잘 온다. 그죠. 저도 너무 졸려요. 너무 잘 오는데 지금 자면 안 돼. 우리 존 A 들어. 존 A. 전에 제일 먼저 들어가. 좋다 10번이네. 좋다. 저 오죽하면 그것도 생각했어요. 혁이 장군 티웨이 타자마자 비행기 타자마자 탈수하면서 이제 쓰러지는 메소드 연기하면 과연 물을 줄까요 안 줄까요? 아이씨. 너무 많이 간 거야 이거. 이렇게 막 탈수하면서 쓰러져도 물은 사셔야 됩니다. 이러는 거 아닐까라는 생각을 해봤습니다. 무슨 그런 무서운 상상을 해. 그래서 다행인 거는 여기 물이 있었다는 점. 20분만 버팁시다. 20분 뒤에는 우린 탑승. 너무 춥다. 너무 추워. 그러면 이제 저희는 자러 가보겠습니다. 고고싱 자러 가볼게요. 굿나잇. 비행기에 탑승했고요. 여기 정도도 이제 잘 준비합니다. 지금은 수완다폼이고요. 딱 자보도록 하겠습니다. 이륙하기 전부터 잘 것 같아요. 안녕.
지금 집에 무사히 도착했고요. 한국이 최고입니다. 당분간 6개월 동안은 해외여행 안 나가겠습니다. 감사합니다. 한국 최고!